বাক্কা সময় ধরি বইলাম না, মেজো ভাই সাবে ফোনও ধরা না। ও রিং অইছে দেখি তো। কই বা তুমি? এ, আমি টাওয়ার ব্রিজের ধারো আইরাম। আরে বাবা, তাড়াতাড়ি আরো, এমনে ভালা লাগে না রে। আইছি বে, আইছি। তুই কোন সাইডে? তুমি ও ব্রিজ থাকি লামিয়া সুজা বায়দি আইও। ও, আচ্ছা, ও দেখলাম তোরে, আমি আইরাম, একটা মিনিট। ও বায়দি সুজা বায়দি, আচ্ছা, সুজা বায়দি। আইরাম, আইরাম। ও বায়দি আইলে আমারে পাইবায়। ওকে। তাড়াতাড়ি আও। দুনিয়াত কিতা বিশ্বাস করতায় রে বা, কিতা বিশ্বাস করতায়? আপন ভাই অইয়া, আপন ভাই অইয়া তুমার গিয়া দেশো গিয়া জাগা বাগা বেচিলায় বেটায়। এবলা কারে বিশ্বাস করতায় রে বা? মেজো ভাইসারে কইলাম, 20 বার করলাম বেটা, আইতে রাজিও নায়। আইরাম, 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 যেমন তে লড়ে রে বেটা। শরীরে খান লইয়া বেটা লড়তে পারে না। আমি ইনো 2 ঘন্টা ধরি কেনে বওয়াত? কোন সময় আইছলাম, আইয়া পেটো ভুকও লাগি গেছে। ও আইওর, আইওর বেটা, 2 মিনিট, 2 মিনিট করতে করতে অবস্থা খারাপ। কিন্তু দেশো ই ভাইয়ে গিয়া জাগা ওখান বেচিয়া শেষ করিলার। না, কারে ই দুঃখ কইতায়। আচ্ছা, আউকা তাইন। এ, কামিল, কিতা অবস্থা? ও, আইরা রে বাবা, তুমি ও 5 minute, 5 minute, time শেষ অর না তুমার। খালি ট্রাফিক আর ট্রাফিক, যায় ঝামেলা কত, রাইত আইছি কত দূর থাকি জানোস নি? তুমি রে বাবা, আইছা, তুমারে কইলাম রে বাবা, আও, মনর দুঃখটা শেয়ার করি, তুমি তো কইতা খবর নাই। আমি কইলাম আমি তোর ঘরো আইমুনে, তুই কই না, টাওয়ার ব্রিজ ঘরো অইলে বউ চিল্লাচিল্লি করবো, এখন আমি কিতা করতাম? ইতা বুড়ো নাইলে কিতা? ভাইসাব, ঘরো যদি কও, তে বেঙ্গা একসাথে আর তিনখান লাগবে। তুমি চাও খালি বেঙ্গা বাড়াইতায়। ইখানো বেঙ্গা বাড়াই নিতাম, আমরা ফ্যামিলির মাত ঘরো বইয়া মাততাম। তোর বউরে রইয়া না, আমার ঘরো না, ভাইসাব, তুমি আমি যদি ঘরো নিতে মাতি, আমার ঘরো আর তিন বেড়া লাগবে। ওকে, কিতা জরুরি মাত মাতিলাও। জরুরি মাত ওখান হুনা। ওই যে বড় ভাইসাব দেশো গেল আজকে এক সপ্তাহ ধরি গেল। হ্যাঁ। গিয়া যে নেটওয়ার্ক যে বন্ধ অইছে, তুমি ইতা খবর লইছো নি? নেটওয়ার্কের লাগি তো দেশো যোগাযোগ করতাম পারলাম না আমরা কেউ। আমি খবর লইরাম, বুঝছো নি? ডাইরেক্ট ঘুরাইলে তুরা তুরা মাত বুঝা যায়। বুঝছি। তরমুজ বেটা কইলো, বড় ভাইসাব কইলে, পূবর বন্দর যে জাগা আছে না নি, ও পটলখালী মিলে মিলে বেশি আছে। ই কিতা কস? বড় ভাইসাব ওটা লাগি গেছে নি দেশো, আমরারে কইয়া না কইয়া, যে জাগা বেচিলতা? ভাইসাব, তুমি খালি তো খবরও নাই। তাইন তো চাইরা দোকান দেনে চাইরখান আছে, ওগুনো বেচিলতা তাইন চাইরা। ইতা দুঃখ কারে কইতাম বা? এখন তরমুজ বেটায় কইছইন, আমার তো মিজাজটা খারাপ অই যার। তাইন জাগা বেচিলিবা, দোকান বেচিলিবা, দেশো গেলা, আমরারে কইয়া না কইয়া গেলাগি। এখন ও যেতা মনো কথা করিলিবা, ইতা মাইনা নেওয়া যায় নি। ভাইসাব, ইতা উদ্দেশ্য খারাপ ভাইসাব, ইতা উদ্দেশ্য খারাপ, বড় ভাইসাব। আমি আজকে হানিফ ভাইরে ফোন দিরাম, তাইন দেশো গেছে ওটা লাগি নি? তুমি ফোন দেও, দিয়া কও বুলে যেছইন বেচছইন। হ্যাঁ। অছইন তোর অংশর পয়সা পাইছে আমার অ্যাকাউন্টো রাখইন জানো। জাগা বেচতা কেনে রে, অংশর পয়সা পাইবে নে পরে। জাগা বেচার দরকার নেই। বেচিয়া ছইন না, তুমি আর আটকাইতে পারবায় নি বা। তুমি অনে ওটা কইও, বড় ভাইসাবরে বুলে জাগার টেকা আমার অংশ ভাইসাব আমার এটা। সুজা কথা ভাইসাব, তুমি তুমার আনলে আনো নাইলে। জাগা বেচছইন তো সকলর অংশ সমান অইয়া দিতে অইবা না নি, ইটা একটা কথা নি। তো তুমি অনে তো ফোনও ধরো না তাইন আর। এখন কিতা নেটওয়ার্কেরও প্রবলেম, দেশো যোগাযোগ করা আচ্ছা, অনে ঠিক অইছে, আইজ 2-3 দিন ধরি বালা মাত যার। আমি যোগাযোগ করছি, তা রেজিস্টার অইয়া আছে। তুমি তানকে ফোন করো, কালকে ফোন করে ওটা মাতো। আমি 2 দিন ধরি ফোন দিরাম, আমারে কইরা, "তে রে ভাই, একটু পরে ফোন দিরাম, তে আমি একটু বিজি আছি, একটু ঝামেলা।" আমি আজকে সন্ধ্যার সময় গিয়া ফোন দিমু, তানরে ভাইসাব বুঝাইমু। চিনছো না, তাইন ইলা দুন্দুর বুন্দুর কইরা নাই, তাইন কত পয়সা এখন খাই দিতা তাই। বুঝছো নি? তাইন তো মনে করতে নেটওয়ার্ক বন্ধ অইছে নি, আমার খবর খুলছে। হ্যাঁ? তুমি ওখান বুঝছো? ওকে, তে আর তুমি করে দিয়ে পারাইও কালকে। আচ্ছা, তে আর এখন যাইরাম গি, আমি কালকে আইমু নে, আর আমি রাত্রিকে ফোন দিরাম বড় ভাইসাবরে। আচ্ছা, ঠিক আছে তো। ওকে। যাও, ওকে, যাও, ওকে, ওকে।